విశాఖ జిల్లా పాడేరు ఏజెన్సీలో 2 రోజులుగా చలి పంజా విసురుతోంది. లంబసింగిలో 2, చింతపల్లిలో 4, పాడేరులో 7 డిగ్రీల వరకు కనిష్ట ఉష్ణోగ్రతలు నమోదయ్యాయి. మన్యంలో సాయంత్రం 5 గంటలు దాటిన తర్వాత చలిగాలులు విపరీతంగా పెరుగుతున్నాయి. తెల్లవారుజాము నుంచి ఉదయం 10 గంటల వరకు చలి తీవ్రత పెరుగుతోంది. చలిధాటికి గిరిజనులు బిక్కుబిక్కుమంటున్నారు. చలిమంటలు వేసుకుని ఉపశమనం పొందుతున్నారు. ఉత్తర దక్షిణ దిక్కుల నుంచి వచ్చే గాలుల తీవ్రతతో చలి తీవ్రత పెరుగుతోందని మినుములూరు కాఫీ బోర్డు అధికారులు చెబుతున్నారు. మరో వారం పాటు చలి తీవ్రత ఇలానే ఉంటుందని పేర్కొంటున్నారు. పండుగ తర్వాత చలి ఉధృతి పెరగడంతో ఉన్ని దుస్తుల్లోనే ప్రజలు సంచరిస్తున్నారు. వృద్ధులు, చిన్నారులు బయటకు రాలేని పరిస్థితి నెలకొంది.